মানুহটো কত গল গিয়া এফালে যাবলৈ ললে পটককে আমাৰ মানুহটো নাইকিয়া হৈ যায় ইফালে দেৰি হৈ গৈছেগে ছোৱালীজনী এইখিনিতে আছিলে ন কত গলো চোলা তোলা পিন্ধি আজৰি গোটেইজনী যা কত যা যা আহিলে লগত নিম নাহিলে কিন্তু নিবলৈ নাই দেই মোৰ ৰৈ থকা ভকত নহয় হেৰি হেৰি শুনিছনে হেৰি কত গল বোলো তোৰ আৰু ডাঙৰকৈ মাত ওলাবনে সেই অকণমানি মিমিয়া মাতটোৱে চিঞৰি আছ নহয় হেৰালে তোৰ গিয়ে হেৰালে ক'ত গ'ল ঠিক নাই চিঞৰি ফুৰিছে তাই হে গাড়ীখন ইমান দিনৰ পৰা বেয়া হৈ আছে চিন্তাত বোলো কিবা এটা কৰোঁচোন নাই কৰিবলৈ তাই সুবিধা নিদিয়ে খালি যেতিয়াই তেতিয়াই অকল খালি হেৰি হেৰি এইফালে আহকচোন অকল সেইবোৰ আৰু খালি কি ভোৰ ভৰাই আছেনো মাতি আছো শুনা নাই নেকি ওচৰলৈ আহিব পৰা নাই আপুনি ক'তনো গলগে বোলো যাওঁনে নেযাওঁ নগলে কিন্তু মই এৰি থৈ যাম আকৌ দেই মই পেহীৰ ঘৰ চিনি নোপোৱা নহয় অকলে অকলে গুচি যামগে আৰু আপোনাক কি কৈছো বোলো যাওঁ পইচা দুটামান দিয়ক আকৌ গাড়ীতে পইচা পাতি দিবলৈ লাগে নহয় মিঠাই নিব নালাগে তেহেঁতি তহঁতি নিয়া মিঠাই নাখায় তেহেঁতি হুঁ 20 টকা ল বাছৰ ভাড়াটো ল আৰু ঘূৰি আহোঁতে তাই কিবা এটা দিবই 20 টকা নিবলৈ নাই দেই 20 টকাত কি পায় 20 টকাত বাছৰ ভাড়াই নহয় 50 টকা হ'ল আপোনাৰ মুখখন দেখাই দিলেহে হ'ব 20 টকাতনো নিবনে বাৰু ঐ তই আজি যিসোপা ঘঁহি মেলি ওলাইছ যেনেকৈ ৰঙা কাপোৰযোৰ তেওঁ তেওঁকে চকুত ধৰাকৈ পিন্ধি ওলাইছ ঐ হেণ্ডিমেনে তোক দেখি পইচা ল'বলৈ পাহৰিব আৰু চাবিচোন বেলেগ মতা যদি লম্ভাই আনিবলৈ হয় তই গম পাই যাবি কিন্তু আকৌ আমাৰ দেউতাই আৰু কিনো কথাবোৰ কয় আৰু পাই মা কিবা এতিয়া জীয়ৰী নহয় নহয় বোৱাৰীহে কিবা অঁ পাই আপুনি কি যে কথাবোৰ কয় আৰু ছোৱালীজনীৰ আগত লাষ্টৰম বুলি কথা এটা নাই আৰু দেই অৱশ্যে মানুহটোৱে যিকেইটা কথা কয় শুনি ভালো লাগে এতিয়াও যে আকৌ কোনোবাই মোক চাই পেলাই নেকি পইচা ল'বলৈ পাহৰিও যাব পাৰে সেইটো কথা ভাবিয়ে ভাল লাগে ঘৰতে সোমাই সোমাই কিবা নিজকে বুঢ়ি বুঢ়ি লাগে আজি বা মনটোকে অকণমান পাতল পাতল লাগিছে সেয়া সেয়া তাই মুখৰ ভিতৰতে কিবা এটা ভূৰ ভূৰালেই নহয় চিন্তা আহিলে তাই দুষ্ট বুদ্ধি এটা আহিলে চাগে মনলৈ মোৰ ভাগৰ পইচাবোৰ ফাক মাৰি মাৰি জেপৰ পৰা উলিয়াই উলিয়াই তাই নতুন নতুন কাপোৰ কিনি থাকিবি তই অ' তেনেকুৱা কথা নক'ব বা দেই এইবোৰ কথা শুনিলে কিন্তু খং উঠি যায় নেযাম আকৌ মোৰ ভণ্টি নহয় কিন্তু আপোনাৰহে ভনীয়েক আকৌ সেইকাৰণেহে ফুৰিবলৈ ওলাইছোঁ কৈ দিছোঁ কিন্তু আৰু কি হয় ফাক মাৰি কাপোৰবোৰ হেৰি লৈছোঁ এইবোৰ লোকৰ কাপোৰহে ক'তনো নিজৰ কাপোৰ বাৰু কণ্টিলৈ মাকৰ পৰা কাপোৰযোৰ আনি লৈছোঁ তাইৰো এযোৰ পুৰণা হ'লহে হতৰি যুগীয়া দেখা নাই নি মোৰ নিজৰে পিন্ধিবলৈ লাজ লাগিছে ৰঙা চঙা কাৰণে তাই আকৌ এযোৰহে উলিয়াই দিছে এতিয়া জোৰকৈ ক'ব নোৱাৰি নহয় এযোৰ নিপিন্ধো বেলেগ এযোৰ বুলি সেইবোৰ কথা নক'ব দেই লোকৰ কাপোৰ পিন্ধি ওলাইছোঁ নিজৰ কাপোৰ এযোৰ নাই দিলে দিয়ক পইচা নিদিলে নাই দেৰি হৈছে মই যাওঁ দেই তোৰ কাপোৰযোৰ ফাক মাৰি কিনা নহয় যদি এই ছোৱালীজনী ফ্ৰকটো কিনি দিলি আকৌ মোৰ পইচা ফাক মাৰি মাৰি দাদা এনেই এনেই নক'ব দেই এইটো কেলে যোৱাবাৰ বিহুত মোক কেলে খুৰাই কিনি দিয়া নাই নিজেতো নিদিয়ে লোকৰ বদনাম দি থাকে কিনছে কিনছে বুলি বিলাহী বেঙেনা ঐ এইকেইটা কি লৈছ অ কণীও 3টা লৈছ ঐ মই খেতি কৰি কৰি মৰিছো তই জলে জলে টোপোলা বান্ধি বান্ধি নি থাকিবি নে কি বস্তুবোৰ বিকিবলৈ পোৱা নাই বস্তু এটা মই ভালকে জলে তলে বুলি নক'বচোন আপোনাৰ ভনীয়েৰাৰ ঘৰলৈহে ওলাইছো বহুত বছৰ বোলো যোৱা নাই গৈ আহোগেচোন আৰু খেতি কৰি মৰিছো মানে সদায়চোন বিকিয়ে আছে বজাৰত খায়ে আছো ললো যেনিবা বিলাহীকেইটা আৰু বেঙেনাটো বৰবেঙেনাকেইটা এটা নাইকিয়া কৰিলে বিকি বিকি নিজৰ ঘৰতে খাবলৈ নাই এটা পাইছো সেইটোকে লৈ লৈছো আৰু কণীয়ে 3টাকে লৈছো আকৌ খাই ভাল পাব লোকেল কণী তেহেঁতি লোকেল কণী টাউনীয়া মানুহে খাবলৈ পালে বৰ ভাল পায় তাত পাবলৈ নাই যে ইমান সেই বেৰৰ ফাকতে সেইটো মোনাটো দেখা নাই ওলাই আছে
ตัวไอ้นักคนชายชายแล้วไอ้นักคนนั้นได้คนให้มุนาดูไอ้นักคนชายชายนี่จะมุขคนดุนยาคอยกูไลน์ไทยเบียกอลเอาสุลีบันสุลีบันนายจะได้ตองไอ้กูบันที่บอลนายจะได้ตองอัลดัลดิ้งบันที่บอลเลยบันที่รอสุลีเมลีใจแต่บันที่รอคนกันเลยสุลีสุลีไม่ได้ทักกูได้ให้พันเลยสาวเจ๊กแบบดีพีกับปาดูกรนนี่สินะลักษณะผมเห็นตอนนี้ปาดูกรนเนี่ยหักกูกรนมัวให้บุษินเนี่ยเปล่าดิลูกคอลกอดมิลานไทยบีตองอัลดัลเลยเนี่ยบ้านเขาตัวดีให้โก้พอขาดเลยตัวก็คัดที่หล่อเฮลเล่เมียเมลี่เนี่ยคู่ปาดูบ้านที่จ้ามัวไม่เห็นตอนนี้คนสินเนี่ยเปล่าคินดูสวาลีตอนนี้ก็เสียใจมาพับิสุดดุนยาคนดูไปหัวสักเองอารมณ์มัวอาจจะกี่บ้านให้มูทูดหักกันเนี่ยสุลีดัลเมลี่ลุยสู้รัสตันกูยังเดบอตาหัตเต้หุกไกBelly, sir, Belly, sir, the Kubaraka, Benjanko. Nilo, Bapelo, the Muxupotima, Tikle, the Hehobo, Potoka Munakano, the Hailonger. Pulpul, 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 Pulp
บอสตาร์ก็เมียยาจ้าสุลีกุศลสุลีเมลีจับเลยใช่ไหมเอาสวาลีอะไรที่แกนั่งก็คอสต์ต่อปาบุเลยหอยตัวกินดูกอมไปก็เลี้ยงเขาโอ้มันตัวมันสิวิสเป้ยมันเหรอคนนี้เล็กกี่บุลีกับว่าโอ้ยมันอุทธรณ์เบกุธฮะตอนแกอุนิตุดิฟอลแกทำมีลุยจ้าล่าสุดแกนั่งแกปิสพลับแกนั่งแกสิวิสโอ้โอ้แม่ไอตัวใจมันดูเนี้ยเซนด้าพิงฮิโลส์มุกเอ็ดกินดีบ้างนะนี่คือไอ้โอ้ไอ้เดลบิสต์ก็แกเซนเหรอเพย์ยาลาบัวปลาอุศิลูตัวเต้เซนพินิบัวฟ้าไหนหนูฮะสุดเทพินิบัวไปบีโร่ไปเลยตุ้งมารูปก็เซนเดลบอนไอดีเซ่แกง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 คอยที่กิโลกหกคนบัวก้าวก้าวกุลเลยแกเนี่ยแกทักกิมอห์หอดรกเลยก็เลยวิ่งนี่กี่ดินก็เรียกบ่ายที่อากุยเพลนีโอ้แม่อามิเซจะไปฮิกอดทักกิมกันเนาะเฮ้เดี๋ยวเราจะทักกิบ้ามอนไหนไหมบ้าเปล่ามันไม่ถกับวัสดุน้อยว่าบ้านเล็บบ่ได้มีดูจนอยู่หลายฮิลุเอวมอตามันหัวคนนู้นที่ก่อนหน้านี้จบเพี้ยที่บ่ได้อามีอยู่หลายฮิลุบ้านเล็บไปอามังเบียร์ให้ไปมุขคนเล็บบ่คิดถกันเลยไอ้มันุเอ็ดูเป็นเฮียร์ฮอสซ่าว้าอิมันดูเนียโอ้แม่เอ็อิมันบุษย์ไกด์ดูเองสิดูการ์นุบ่ไอ้บุษย์ตอนนี้จบห้องไกด์เหรอเป็นเพี้ยคนเล็บเลยอามาฮัลโหลจวนอ่ะสิเล่นกันอ่ะเอขอนเปียเฮียนี่เจ๊สักคุยกุยลุยเซ่เฮขอนเปียฮาร์ว่าก็เทกินะดิสนะกี่มันดุนยากรอกว่าคุยกุยนี่เบียแบบปะปะดุนี่นั่นโอ้เปียเปียอามีอาฮิลูโอ้ยนี่มันนิสชวยเบียก็รอโอ้พ่อขี้ละพ่อขี้ละโอ้กอดอาซาขอบอนินเดียแกฮิลูนะฮะโอ้แม่โอ้ยมันดุนยาสกิลขึ้นใช่อาจจะมีทักกินหอยอยากได้หอยจะเก็บได้ไหมเออรอรอโดยมันอุดปากนุ่งคุยบิสุนี่มันอุดปากนุ่งคุยบิเอ้ยมอยอยากได้บุหงไม้แบบอะไรครับบ้างฮะมอตาดูดีกินเลยมอยอยากได้บุหงคิวเนี่ยต้องมาดูแลให้มันเลยสิโอ้พ่อขี้ละพ่อขี้ละมันซุ่มไปเหี้ยงมอสีที่บุหรี่แบบบิสุมาโอ้ไปหี่ไปหี่กูน่าให้ด้วยกูหงายดีกูมาตุกูน่เออหักปัสสาวะเบบ้าเบสซ่าใส่มาหูจนยิ่งเจ็บสิว้าโนบะว้าปูซ่าคีมันเนโอ้เพี้ยเพี้ยอีมันดุนยันมันก็ขอดว่าจิมาปัทโฮมาฮิสันหันบุหุดแบลล์กิเซโอ้พ่อขี้ละขอบรักที่นี่เดียแกฮิลูเฮโร่อีมันมอนโกเอสเลียฮิมาฮิมแกเฮ้พ่อสาวจุตกามันกุตาบอปายลุเซ่บุลุบอลปัทโฮแกกุสียาฮงเกเฮบุเลกุสียาฮิลูนี่กินนุ่งขบกินนุ่งมันวะเห็นไหมบ้าขบขัดที่นี่เดียกูเหรอโอ้โหมันเนี่ยบ้าไปนะสิลูมันเนี่ยนี่กินขบกินเสียคนอยู่ไรดีบ่เห็นมันเนี่ยอีกดูมันเนี่ย unexpected โอ้เบฮีเอวุอิมันดูนี่อะเอวุโควันวะฮิซาบะทุ่มีอิมันดูนี่อะดูนี่อะขัดที่โอคอมันนี่โอคอมันนี่ว้าวอิมันดูนี่อะฟูเลฟูฟูลนี่มันเนี่ยบากิสะBagisa mane fuloni, fuloni mane bagisa, bagisa mane fuloni. Wow, wow! Is this a top boy? Hey, the bhalke boy is not here. Bhalke boy is bhagi. What is he doing here? Boy, what is he doing? Wow, I'm not going to be able to handle this. Why is fuloni mane bagisa, bagisa mane fuloni? Hey, what is he doing? Why is he doing this? Is he going to be a doctor? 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 Is he
ตูมูตูมอยากได้ผังเงี้ยไปจิกโอ้โนบกว่ากันเนี่ยเบียร์เนี่ยป้าบอกมาเนี่ยคิดว่ามัวขอสอบบิลล่าขอใจผ่านป้าเจ้าดูกันเนี่ยเด็กขี้เล็บผ่านลักเก็บบอสตูบุลลูอันนอร์บอสตูบิลล่าเบลเล็กดามีมาเนี่ยเหตุการณ์เนี่ยมึงเด็กขี้เล็บห่วยเลยใช่จิตูมูตีลูยาเซ่เหตุปตกเก็บมาเนี่ยปอริเล็บหักกิจับโอ้อรุกิจันนันโนบเอเจคัทฮอร์สเตนดัลเซ่เอเดลพิวร์คัทฮอร์ห่วยเอเดลมาเนี่ยมีลาสต์ไทม์เจ้าบัวฮัตติโกซิลูรัสต์ตาเดเนี่ยเก็บบิ๊กยาสินามีลูยกุซิเอฮิลูอรุเอเจโซปิสตูเหตุมาเนอรุเอบาร์มุกล็อกทอริอาเซ่ไซน์นั่นเลยจ้าวไซน์นั่นเลยจ้าวเก๋คูบฮัลไปน์เฮ้ยเทรเฟลกอรีโอ้เบฮินไซน์นั่นมันเนกินูนี่ไซน์นั่นมันเนกินเนี่ยจันเนจันนี่ผุดตุนี่จันนี่เกล้าไซน์นั่นมันเนกคอนคันทรีน้อยจันนู่คันทรีเนี่ยพันที่เหตุกี่มันเนี่ยก็คันทรีมันเนี่ยเด็กข้าก็เอกคนไซน์นั่นเด็กข้าก็ฟอมยันกีบุรีอาสิเล่โอ้ซีนเด็กข้าก็โอ้กูน่าฮิเลนมามากเลยมดหอยก็ไม่ปลาไงคุณดูกวางนั่นนะบัวยังคุณบ้าหิเซ่ไปเลยอะไรฮิโอ้อามาบัวยี่นอวัยก็หิเซ่ไม่มันบ่สมมติบ่หูดินเด็กข่ายไงโอ้คนมันจะนี่ไม่หิเซ่ไม่มันมอมลูกะโอ้มวยก็มันเนี่ยปังขบก็แก่หิเซ่ก็ฟูนิต้าก็ร้านไงฟูนิต้าก็อิเล่มาก็มันบ้านเลยอ่ะพูนะเอ้เฮรี่อ่ะก็อามีฟูนิต้าก็เป็นนู่นมันหุ่นจุนร์มือบอลที่ราจิเคบาร์ดินู่นหุ่นรีสทาร์เจนไงกินุก็เรื่องมันหุ่นจุนเนี่ยมันก็มองแค่เนี่ยป่าวมองทุกฟูนทุกทีพีบอลเลยเนี่ยป่าวเฮ้การเรื่องเป็นเฮียร์ก็หลีเฮซามาบอลบุลูอาจจะปุ่ยยังมึงเย่ถ้าคนเดียหัวจะนู่นบุ้ยว่าเดียน่าเนาะมวยสาคนโบราณก็ได้หุ่นกันเลยทุกมาลูกบ้าอ่ะฮะทุกมาลูกสาคนไม่ได้ยินได้บุญเลยกี่มิถานุมาขาลีฮัตเตอร์ลูกให้พูดเวลาอีเซมิถ่ายตาลูกให้พูดหน่วยเลยมึงพากับบาร์เดต้าวสิเลยปีนี้หัวตัวการเนี่ยโหลาจีโอ้กี่คนไปอาภัสนี่บ้างอามาเป็นเฮงซุนเนี่ยซุนมโนรพิจารณ์กี่แบบมีบุญบุญอะไรเฮาเซกี่แบบตาอันนี้ก็เล่นนะฮะนะฮะโอ้พวกขี้ละเฮนะฮะขอดหัวแกอุลายฮิลูขอดตัวทุ่มไอ้ที่กี่เลยอุลายฮิบุเล่บอดิกดาร์คอยอ๋อเหตุการณ์เนี่ยของเราป้าคิดบ้างคิดบิ๊กเอลว่าฮิโลโฮเทลทุ่มมาบุเล่นห้องเล่นห้องมิถ่ายสิถ่ายอันนี้บุเล่กอมไปสันเนี่ยเบียสันนะป้าบ้ากูเด้บุลาสุนเกียนิสซ์สบายกูทำไมของเราบอสตัวนิสุบุลาสุนสบายบิลลี่คุณก็ต้องมาลุ้นให้สุดนะเอ็กเบย์ขอรัวให้ไว้เอ็กเบย์ฮาร์ซ่าดรอปส์มีดีอ่ะทุกมีข่ายบ้าลป้าบ้าบุลีให้ลุ้นให้สุดอ่ะป้าอีกัสละก่อนนี้อันนี้สุดอีกอ่ะเด็กสาวนะขอรัวก่อนนี้กูปูระเอ็กเบย์ลูกเกลนูบอกว่าตุ้มยาป้ามันเนี่ยมันเนี่ยก็สุดหาหัวให้หุ่นี้บุลีพัลเล่มาลาเจ็บปั๊มมอยัดโคตรสุดเจ้ามาดาดาบ้าก็ตาวนอดูการ์เซ่เกณฑ์เก่งดาดาเจ็บปัสโอลีดูการ์บอซาร์ดบ่เหตุอารุยบิลลี่บิลโอ้มอยเฮ็ดตุเนภาบิลุนหอทีเกตโอตุมาลุกซบเซาคอยดาคอยกวาคีนีเอไคซาอะกอเนมอยภาบิลุฆรอเตอาซาเตเตฮาร์ซานีเดียดรอปซอนีเดียคายบาลปาบาบิลเฮฮบอดิยาโคบาลุกไวทองฆรเลจอนเตลอยซามราบาโคบาลุกไวทอเอคิวเฮ้ยนุ่มก็ลูกว่าเสบ้าคีพัลดูบ้าเฮ้ยตามตัวจอยบางีถ้าเกิดคีฮบอยปุ่ยตัวดำคีมาลับไปอยู่อนุมาลูกเอาไปไปเส้นนั้นบารุเอ็ดุนุกีปุ่ยเอ็ดูกี่แบบบางก็สับปุ่ยนิสนะฮะเด็กสุดเอเอโนกับปุ่ยอามาราสตาขัดเดี๋ยวไล่ถักแกก้าวตัวปุ่ยโอนูรู้เองตุ้มีแกแบบผิดทอดหัวใจช่วยซะสิเอ็ดูน้อยเลยปัตย์ขัดเดี๋ยวลับปุ่ยน้อยกงไปสิเอ็ดูน่าใช้ปลาคีนี่นิสุตากูโคปังกงไปเนี่ยเทสปูโรปลาจีเป้าหาเทสปูโรเลกอสิเลนิกิอามาก็ก้าวมนุษย์เพ่ก้อยก็บุญยาฮอลินิกิเทสปูโรเลนิบอลัยบอบลิก้อยตามันเนี่ยเป้าเท็ดตัวเราเก็บผ่านดูคนทั้งบลักคุณเองก่อนฮะเทสปูร์ปกติผ่านตัวเองคนนั้นเสียหายเทสปูร์เลือดสอบมาหนุกี่เหตุการณ์นี้กี่ปากอ่อนนี่กี่เทสปูร์คนคุ้มดุนียาทายหอยอารู้เหตุทายคนอิติฮักประคิดหอยเหตุการณ์นี้มันก้าวมาหนุกี่บลักคุ้มเบียบไปเอ็ดดอมนอนเลียสนายกี้ก็สูนหอยเอาไปเสียสอบมาหนุนหอยบารุกิสูมันเหรอฮะบ่มาบุซิลูดีไอมันก็บ่นอะไรกันไปฮิมวยเหตุการณ์นี้จริงพ่อหันมาหลังเก็บไปเลยก็ปหาหน้านกไรน์หอยโอ้ก็เหี้ยก้าวราสลีบลักก็ลอกเลยดูลีบลักเล่นเที่ยบบ่หน่วยก็ไปแล้วนี่เห็นนางอดพิงอดหอยหัดตุยเที่ยบบ่ปานิเล่นเที่ยบบ่
เอ็ดาพ่อฮาวน่าฮาวน่าตัวเป็นหินสนักเองมันก็ท่ากอมปาลีเหตุน่าเอบุรกรรมน่าเห็นหัวเอ็ดยากว่าสิเอ็ดาข้าบ้านเนี่ยโน้ฟันเนี่ยมันขุ่นไรลอยจ้าฮับบ่ฮับบ่ไอ้มันเต้นซ้อนแล้วบ้านลากันมันลอยจ้าไอ้กิตามันเนี่ยมันเนี่ยฟรีจัดคอยดึงข้าเลี้ยงเสียก็มึงหวังลอยแค่นี้กูเลยเปล่ามึงสอบบุตรยังสู้สาขาสู้สอบบุตรยังมันดีลงลอยแค่นี้โอ้ฮ่าฮ่าไอ้สาวสอบก็ยังฮ่านี่กินตัวสาวคนนั้นได้ยังมาก็ทักกี่บ่ไรอยู่สบายอ๋อบ้าแล้วเหรอบ้าเด็กข้าจะบ้าขนาดนั้นนะฮะเห็นรู้นะฮะทักกี่บ่ไรอยู่โอ้เด็กที่สับไอ้จ้าจุนี่กี่มันพัลไปสักกี่มันมอรอนก็อีเซ่ทักกี่บุลีก็เสียจะทักกี่บุลีเฮ้ยจ้ามันสมานข้อมันเอาไปจับที่ไหนไม่ได้หรอโอ้เฮลโหลโอ้คุณนี่สาวจีจ้าบาร์เด็กคลาสสิเล่เอ้ยมาไหนเนี่ยจ้าวมาเป็นสันเน่เกลี่ยมันเนี่ยเฮรี่กาวร์ปลาโนบัวร์ด้วยสุขที่จีจ้านี่อุลาลิฮิยาก็ลอยหางมันเป็นสันเนยขั้นลิบสิกันนั่นนี่บ้าก็ก็เด็กคนไหนมาเด็กคนไหนใครมังก็ตุ้มยารู้มั้ยเฮ้ปนซัสต์ตกมันนกเกลือฮะปนซัสต์ตกมังก็ปนซัสต์ตกมังก็มีแค่ไหนกันลูกเฮดูลูกเฮดูติกมีเอ็งครับอาม่าบ้าไปสุนอกุลีปนซัสต์ตกไอ้ขอตกมังก็ใครหัวหน่อยมันก็หนูยี่ห้อที่ทักกี้บ้าสาตาควาลูจะบอกแกปนดีละคนนี้ทักกี้เสดดาเอ็งก็ขอตกเลยกันที่ทักกี้บ้านหัวก็เฮียก็โนบัวรู้สวัสดีเกลียวหน่อยนะฮะโอ้เป๋ฮีอามิกิบาทักกินบุลีฮ่าฮิโซดูดีมันทักกี้เฮซามามิขอร์เลยเฮ้กี้โอ้โอ้คุณมันได้รบกวนได้โฮลไว้ทักกันกี้ดูดีมันทักกี้บีโอ้ทักกินดูเย่เบียร์ให้ไปสิสุนทักกินบุลีก็ล่ะมุขเห็นก็เลยมันหุยหุยไปสุไปกาตุบเบสเบสไอ้กูสิเกะกรีเอซองกินกี้สวัสดีจุนิวาก็ทักกี้บอกเลยบอยส์ซ่าก็อีสเซนว่าตายนี่บุกี้บุจิบ้าบ่เป๋เฮียก็บอกบุลีก็เลยตายมอนตุกี้มันพูดดีเลยเซ่เซนเนตินเนทักกูเอราตีฮุลโลตายทักกี้บอกเลยนี่เด็กไห้หนูเป๋เฮียก็บอกเซ่มันกิเซ่คุยปานว่าโอ้ทักกี้บ้าเย่ดูดินว่าอารามกูริมโนบัวฮัตโตเอ็กดอมดุนยาดุนยาอันจะขับบุลีปามารุอีอาดูมาให้บนาขวบมันเนี่ยกอดูมาให้บนาขวบเดลียกูแต่ปานีบักอาดูเอเกบุ๋ยทุ่มีจีบุกข้ากล้ามอบอลัสปาลูดีโดนี่ฮอลาบิลี่ไอ้มันนะให้อหงการไปบนาป้ายไอ้มันมอมอโนเบียให้เสียลูกก็สวยเลยนี่ให้เสียทุ่มจะนั่งก็ข้ากบนาลากันนะฮะอากูเลยนึกว่าก็ท่านนกบ้าดีมันนี่สินะสวยเลยบุ๋ยนึกว่าก็ให้อหงการกว่ากันเนี่ยอันมันฮักกูนึกว่าอหงการบิลี่แบบมอกินดูนึกว่าโน้ยดีโอ้มูทุดุขยาหัวป้าฮัสวาลีหัวอุปตะโนโบเฮตัวไอเซฮาฮุเอบาคีบุลีพับเฮบุลีพับเฮโมเอคอนโกยลูโมจานโนเอเนกว่าโกรีโบบิสารีมบ่าวนิจงโนโบโดนิกเอบาเลฮอลียามูฮาฮุคอมเซคอมบาลโมโนร์หัวเอติอาปามูอารูเอคติงคอนโกรีโบนาลาเกียรูโอ้มาม่าโมอาปุนีเบียปับบ่บุลีฮาปุนีกาวร์มันหัวบาลนับไปบุลีพับเฮเปลันเฮโมโนโบเฮตัวเอเนกว่าบิบูฮาร์โกรีซิลูมุขมาโกยจงมาโมอาโกอาปุนาร์มอนตุยมันบาลหัวบุลีบ่าวไปนัสิลูอันผ่านไปสุดทุ่มลูกก็หาบ่เบ้นี่ถ้าเจ้าสาวมาสมังก็ทุนี่ยังก็บนายความทุ่มลูกสบายจีม้าอาปุ่นี่มันก็สต๊อกก็บนลากาจีมอมุ่งพอที่จะจนยอนโนบะมีสัตย์ทุนี่ยังก็บนายความโอ้เอ๊ะจนี่ฮะมาสอลไปฮีโอ้ที่จะขอเธอจดมาด้วยกี่ขั้วเอ็มบาดเดียร์ทุกคนจ้ะ